Can we have Anasuya talking, please? నేనే ఫైనలా? Yeah. I'm so happy for Just Ordinary Entertainment team. They're really family. నేను థ్యాంక్ యూ బ్రదర్ అంటే అందరు ఫీల్ అవుతారు కాబట్టి చెప్పను. రమేష్ సార్, శరత్ సార్, తారక్ సార్, మై అభి, and where is our DOP Suresh sir, and Guna, చాలా డిఫరెంట్ ఉన్నారు మీరు బాబోయ్. వినయ్, సురేంద్ర గారు, ఇట్స్ సో గుడ్ టు సీ ఆల్ యువర్ హ్యాపీ ఫేసెస్. అంటే సెకండ్ సినిమా తర్వాత కూడా మీరు హ్యాపీగా ఉన్నారంటే చాలా చాలా హ్యాపీగా ఉంది నాకు. ఐఎమ్ రియలీ వెరీ హ్యాపీ టు సీ ఆల్ ఆఫ్ యూ. అండ్ నేను ఈ సినిమాలో ఎందుకు లేను అనే ఒక చాలా వ్యాలిడ్ రీజన్ ఇచ్చారు రమేష్ గారు, కాబట్టి బతికిపోయారు. బట్ నేను I saw the theatrical trailer and you all are going to be in for such an amazing fun ride. చాలా చాలా బాగుంది. నేను ఈ సినిమాలో లేకుండా కూడా చెప్తున్నానంటే మీరు అర్థం చేసుకోవాలి. యూజువల్గా నేను చాలా సెల్ఫిష్ అని అందరూ అంటుంటారు, కానీ నేను లేకుండా కూడా చెప్తున్నా అంటే మీరు అర్థం చేసుకోవాలి. చాలా బాగుంది సినిమా. ఐ విష్ ఆల్ ద టీమ్ ఆల్ ద వెరీ బెస్ట్. అండ్ ఇంకా నేను కూర్చున్నప్పుడు ఏదేదో చాలా ఒక మంచి పంచ్ లైన్లు, సెంటిమెంట్లు చెప్దాం అనుకున్నాను, మిస్ అయిపోయారు రమేష్ సార్. ఏం చేయాలి ఇప్పుడు? నేను అప్పుడే మాట్లాడేయాలి. నేను అందుకే మాయాపేటికలో నోట్ చేసుకోలేదు, అదే ప్రాబ్లం. యా, నన్ను అడగలేదు రవి నా మాయాపేటికలో ఏముంటుంది అని. మరి